రికార్డింగ్ కంపెనీ వారు సమర్పించు మల్లన్న ఒక్కు కథ. ప్రధాన కథకులు కరీంనగర్ గడ్డ, జానపదుల బిడ్డ, జాతీయ అంతర్జాతీయ ఒక్కు కథకులు మిద్దె రాములు, సహాయకులు కంబల ఆయిలయ్య, ఒగ్గరి ఆయిలయ్య, ఒగ్గరి వెంకటి, ఒగ్గరి ఓదేలు. నిర్వహణ గనోరే యాదగిరిరావు, పర్యవేక్షణ గనోరే అనిల్ కుమార్, సునీల్ కుమార్. మొదటి భాగము ప్రారంభం. బ్రహ్మాండమారి లోక సంచారి మద్దులు మరెల్లు మనేటి గడ్డ మరవన్న తల్లి ఇది చెప్పిన వాడ ఇరణ మండ్లు బుద్ధి చెప్పిందాన బునంచారి అమ్మవారు పార్వతి పది వేల దండవే స్వామి అదవి దండావా భూదేవి దండావా అయ్య లోకల శంకారాని కన దండావా అయ్య దండము నారాయణో దాపర మందేమో అయ్యో ఆలకించదాతాలలా నేను చెప్పబోయే కథాలో అయ్యో ఎన్ని తప్పులున్నా గానీ మీరు మన్నించి గోవారయ్యా అయ్యో మాకు తండ్రులున్నారయ్యా నేను గొల్లవన్ని కాదు రాజా అయ్యో కాలు గచ్చగట్టాలేదు నేను కథన మందు దుంకాలేదు అయ్యో ఏమి నిర్వలేదు రాజా నేను ఎట్టివన్నీ ఉన్నాను రాజా ఏ రాఘవో అయ్యో రామ రామ సీతా రామ రామ అయ్యో రాఘవ మమ్మేలు రామో రామో జ రామ ఎవరేలే భక్తము అయ్యో వారు ఏలుతున్నారు జమ్మ దేవుడేలేరా అది సత్యలోకం ఉన్నది ఇక శంకరుడు ఏలేరు అది శివనందుల కోటరా అయ్యో పార్వాటి ఏలేరా అది పంచనానగిరుడు ఓరి ఎల్లమ్మాను ఏలేరా అయ్యో మైసమౌల భక్తము అది బిరయ్యాను వేలేరు ఏ భీమరాజు ఒడ్డురా అరే అక్కమ్మాను వేలేరా అరే అయ్యల్లాని భక్తము అరే సరంగూడు ఏలేరు అది సల్లనీవులాడరా అయ్యో నది చెంద ఏలేరు అది గజనామ పెళ్లిరా అయ్యో రామ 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 ఇక రాజులమ్మ రాడవేలి రామ రామో ఒరి ఎండుకొండ పైడుకొండ ఓ నాయన అయ్యో ఏలవాడు శంకరుడే ఓ నాయన ఇక పదివేల వందనాలే ఓ నాయన అయ్యో దండిదమ్మ ధర్మపురి ఓ నాయన ధర్మపురి ఏలవాడ ఓ నాయన స్వామి నరసింహదండమయ్యా ఓ నాయన నా ఏడికమ పూల తల్లి ఓ దేవత నా యమలవాడ బద్దిపోసు ఓ దేవత నీకు పదివేల వందనాలే ఓ దేవత అయ్యో ఊరు దశ ఊరవాసు ఓ దేవత నీకు పదివేల వందనాలే ఓ దేవత నా ఊళ్ళున్న పెద్దలాల ఓ నాయన నీకు పదివేల వందనాలే ఓ నాయన ఆగో ఎవరేల పట్టణ వనంగా వారేలుతున్నారు శివుడే లేదు శివనందుల కోట ఆగో శివుడే లేదు శివనందుల కోట పార్వతమ్మయే లేది పంచన్నగిరుడే ఓ రామ రామ మల్లన్న కథ రామ రామ వై రామ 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 అయ్యో రామ రామ వై రామ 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 కొండ పౌడి కొండ రామ రామ అరే ఎలవాడే శంకరుడు రామ రామో ఎండికొండ పౌడి కొండ ఏలేవాడు లోకాల శంకరుడు గరళ కంఠుడు గౌరి మనోహరుడు నీలకంఠుడు నిత్యానందుడు అడ్డివాడు రా శంకరుడు రామ రామ అయ్యో శంకరుని రాబారి ఉన్నదో మా రామ ఓ రామ
అమ్మవారు పార్వతి దేవి రామ ఓ రామ పార్వతి పరమేశ్వరుల వరాన పుట్టినటువంటి వారు అటువంటి యొక్క సినవాడు ఎవరు శ్రీశైల వాసును అగ్గి దేవుడు మల్లు ఆకార పిండం ఎడమ కన్ను ఎండి కన్ను కుడి కన్ను పవిడి కన్ను నొట్ట చెత్రి కన్ను లోకమల్ల ఎలుగు నా బహుమాయల గల్లరా రాజు మల్లయ్యో అయ్యో అగో పన్నెండేళ్ల మధ్యమాయ పర్వతాలు ఏలుతున్నాడు నాయనా చేరు చిన్నవాడు దేవుడున్నాడు ఇక చిన్నవాడు దేవుడున్నాడు ఇక శ్రీశైల నివాసుడున్నాడు ఇక అగ్నిదేవుడు మల్లన్న ఉన్నాడు ఇక ఆకారానే పిండ ఉన్నాడు ఇక దైతల్లా సవారి ఉన్నాడే ఇక దండివాడు దేవుడున్నాడు ఇక నిడలమ్మను పెళ్లి ఆడేనా పర్వతాలారో గుంట మీదారా ఇక బంగారి తొట్టాలు కట్టేనా ఇక పాల మేడల మేడలమ్మారా ఇక తొక్కలో పాల ఊగబట్టేనా ఇక ఆడవట్టేనా పాడవట్టేనా అటువంటి రాజు మల్లయ్య ఓడరాని బలిజల్లో ఓడిచ్చి మొక్కరాని బలిజల్లో మొక్కిచ్చి ఆ మేడలమ్మను ఓడు వంజాల మీన ఎప్పుడైతే పెళ్ళాడి నా పర్వతాల కొండ వినించిండు ఆ దేవుడే అటువంటి మేడలమ్మ గర్వంతురాలు అగో రారాజు మల్లయ్య మాయల గల్లోడు మత్తుల గల్లోడు దేవుడు అని తెలియదు గొల్లోని వేషం కట్టుకొని వచ్చి నన్ను ఓడు వంజల మీద ఓడుకునే ఈయన గొల్లోడు నేను ఎక్కువ ఇంటి పిల్లను వీనికి నేను నీళ్ళు ఇస్తానా నేను అన్నం పెడతానా వాడెంత మన లక్ష్యం ఎంత అని మేడలమ్మరో గర్వపడ్డాది గర్వపడ్డాది అమ్మవారు మేడలమ్మరా చక్కనకు ఉయ్యాలరా ఉయ్యాలు ఉంటున్నది ఊగుతా ఉన్నది ఒకడంట తాలేదు నిన్ను కూడా ఇస్తాలేదు అన్నమల్ల పెడతాలేదు ఇక్కడెక్కడ చూసారా రారాజు మల్లయ్య బట్ట బట్ట పండ్లు కొరికరా తెల్లన్ని గుట్లాదురా తెచ్చినాడుకో పంగురా ఎర్రన్ని గుట్లాదురా ఎత్తినాడుకో పంగురా అప్పబ్బ అడిదానా అడిదానవయ్యి నువ్వు చేసుకున్న భర్తానేమో చెడనాడుతున్నావని నీ యొక్క గర్వమురా కంచాకపోతే మల్లిగండి గానే కదే మేడలమ్మ చేసుకున్న భర్తను శడనాడిన ఆడది అదొక్క ఆడది కాదు గోడకు వారేటి బల్లై పుడుతుంది మంచాన వారేటి నల్లై పుడుతుంది అగో గుండి రేవెలి లోపల గూపై పుడుతుంది చేసుకున్న భర్త అంటే దైవంతో సమానం ఎడ్డోడు మొగడాని ఎక్కియ రాదు గుడ్డోడు మొగడాని గురిపియ రాదు ముసలోడు మొగడాని మూతి పోట్టబడవరా నన్ను అవవేళన పాలు చేసి ఆడతావా వాడతావా నీ భక్తి నేను చూస్తానంటుండు రాజు మల్లయ్యా పడబడ పడబడ పళ్ళు కొరికి ముప్పందు బట్టే బండారు సంచి లోపల చేయి పెట్టి పిరికడు బండారు తీసిండు నా మాటలు మంత్రాలు మరుసటి క్రియలు చదివి వెళ్ళల వేదాలు గొల్లసిరి మంత్రాలు చదివి నా పిల్లానికి నా మీద భక్తి ఉందా లేదా చూస్తానని దేవుడు నా వల్లు మీద కొట్టుకునే మల్లయ్యరు నా పుట్టు పుట్టు మంచి నాట రామరామో చెలుపుడి కలుపుట్ట అది ఉంటే నారాయణ నాయుడు కాలు మండి పుట్టే ఆ దేవుడు నా ఇప్పులోన గూని పుట్టే గూని పుట్టే నా గూని మీద రసపండు ఓ నాయన నా గుండల్లో చేసినాడు మల్లయ్యరా ఈగలు దోమలు ఆ దేవుడు నా ఇరవై లక్షలు నా బొమ్మ యొక్క ఈగలాట నారాయణ తొంభై యొక్క లక్షలాట నారాయణ నా రణగప్పు చేసినాడే మల్లయ్యో ధరముడుకు చేసుకొని మల్లయ్యో మంగళారం కొట్టినది కొట్టినది నా మంగతుడు కోల పట్టే మల్లయ్యరా పులి వైలు కొమ్మలేమో ఆ దేవుడు ఇక చేతిలోన పట్టినాడు మల్లయ్యరా నా మేడమ్మ బేటి కాట ఆ దేవుడు నా ఊనుకుంట ఊనుకుంటా మల్లయ్యరా నా భార్య ఉన్న బేటికి వచ్చే ఆ దేవుడు బహము మేడలమ్మ మేడలమ్మ నువ్వు బా
భార్య ఉన్నవనేని భర్తలున్నా అనేకమైనటువంటి బాధ కలిగే నడవంతర నాలుగు రోగాలు ఘటనాయి కుడికాలు గుట్ట కలియడం కలమండి ఈ గుని గుని మీద రసపుండీగలు దోహములు 20 లక్షలు పొంగుటీగలు 90 లక్షలు రడగబ్బు పెడమురుగు ఉరిగింది ఆపారం అంతా ఇచ్చిపోతుంది అనేకమైన తూపైతుంది భార్యవు నువ్వు భర్తలు నేను చెంబెడలిల్లేమో చేతికి భక్తి సుత్త చెంబడిల్లేమో చేతికి అయ్య నీకన్నా ఎక్కువ నాకెవరున్నారు నాకన్నా ఎక్కువ నీకెవరున్నారు ఎప్పుడు వచ్చిన బల్యోళ్ళ పిల్ల బల్య మేడలమ్మ చూసింది రడగబ్బు పెడగురు ఎప్పుడు బాణంగా ఓకరించుకుంటే ఏమిటిది గొల్లోడా ఏమిరా గుల్లవాడ గొల్లవాడ అగచూడు అగచూడు మేడలమ్మ ఏమనుకున్నది పాపకారి గొల్లోడు నేను ఎక్కువ ఇంటి పిల్లనక కాళ్ళొక్కి కళ్యాణం ఆడ ఏరు బట్టి పోలు తిరిగి ఆగో నా ఎక్కువ దానిగా చుట్ల ఏ గోస కొట్టెనో నడవంతర నాలుగు రోగాలు కటనైనాయి ఆమాసకైపోతాడు పున్నానికి గుడ్డిపోతాడు వీడు చచ్చినాక తెల్లారి తల్లి గారి పట్నం పోయి తగినమ్మ కొన్ని చేసుకుంటా అని మనసు లోపల పెట్టుకొని నీళ్ళ మీద కొట్టుకుంటుందా నీకు చెంబడి కాకపోతే 7 బిందెలు తెచ్చి నీ ముఖం మీద మారవద్దా అని బంగారు బింద పట్టుకొని బయలెల్లుతున్నది ఆ మేడలమ్మ దేవుడు కళ్ళ చూస్తున్నాడమ్మో అయ్యో అటువంటి మేడలమ్మ నీళ్ళ కంటే పోతే చెర్లున్నాయి బాయిలున్నాయి కుంటలున్నాయి ఒక కాడ కాకుంటే ఒక కాడ నీళ్లు తెత్తది అది నీళ్లు తెచ్చినా నీళ్లు కూడా అయిపోతుంది తనకి నీళ్లు దొరకనియకుండా చేస్తానంటుండు ఆ దేవుడేమో చెల్లికి చిన్న పెండ్లాము నాకు చిన్నమ్మ గంగదేవిని వేడుకుంటా మా గంగదేవిని వేడుకొని దాని గర్వ మంచి పోతే నేను రారాజు మల్లిగాన్నిగా అగో ఎక్కడున్నవే గంగదేవి గంగ నిన్ను కొలవంది గడియదల్లారవోదు అమ్మా గంగా గంగరాయే గంగా జలారి గంగో జలారి గంగ గంగ నిన్ను కొలాసేటి గంగెవ్వరమ్మా అజలెవ్వరమ్మా గంగరాయే గంగా జలారి శంకుపోయిని బిడ్డ సల్య గంగమ్మ సల్య గంగమ్మ నీ సూపోయిని బిడ్డ నీలారి గంగో జలారి గంగా శంకుపోయిని బిడ్డ సల్య గంగమ్మ సల్య గంగమ్మ కోటలు నడవరంగల్లో నడవరంగల్లో కలిసి యుద్ధంబు చేసే కళ్యాణ రాజు ఓరి సింగమ పేతాల శ్రీశుద్ధరిత్యే శ్రీశుద్ధరిత్యే కాశీలో కత్తి కడిగే కళ్యాణ రాజు యా గొల్ల రాజు సింగమ పేతాల శ్రీశుద్ధరిత్యే అఖిలాంధ కోటి బ్రహ్మాండ నాయకులు అలవ్యాధి పరాశక్తి లోక మాత భవాని గంగదేవి గంగ నీవు లేకపోతే గడియదల్లారు ఓదు తాగేది గంగ ఉతికేది గంగ నిలబడేది గంగ సర్వదీపుతోను కాపాడేది గంగ అమ్మ ఎక్కడున్నవాని పదెల్ల బొబ్బది ఐదెల్లారది పెట్టి రారాజు మల్లయ్య గంగదేవిని ఎప్పుడు ఉచ్చారణ చేసిన అగో పాతాల లోకం ఉన్న గంగదేవి పడపడ పడపడ పండు కొరికి ఎవరు నన్ను ఆది చేస్తున్నారని అరిచేతులు అందరం వేసుకొని సూచింది ఆ గంగ అగో అరిచేతులాంతిరి మేచటల్లకల్లా నాకన్న కొడుకు నా రారాజు మల్లయ్యకు ఇతరులు కొట్టి నా శత్రులు కొట్టి నా పాలోడు కొట్టి నా పగోడు కొట్టి నా తువ దొంగ తాపు ఎవడు కొట్టే నా కొడుకేమో కట్ట వచ్చింది పర్వతాల మీద కనుక్కోని గంగదేవి అగో పొట్ట ఒక చేత బోన ఒక చేత ఇరగుల ఒక చేత ఇడమ ఒక చేత గౌపిల్ల ఒక చేత కడమ ఒక చేత పరిగెత్తి ఒక చేత బాణం ఒక చేత నా సురగత్తి ఒక చేత సులం ఒక చేత పట్టుకొని నా కొడుకు వేడికి గంగదేవి వచ్చానయ్యా ఓ లోకులారా మల్లయ్యా
అమ్మా నీకేం బాధ వచ్చింది కొడుకు అంటున్నా తల్లి గంగదేవి ఏమంట చెప్పవాలే ఓ మాయిలో అయ్యో ఏమంట చెప్పవాలే ఓ మాయిలో ఇక నీ కొడలున్నదమ్మా ఓ మాయిలో అది బల్యల్ల పిల్లగాదే ఓ మాయిలో అది బల్యే మేడలమ్మ గంగదేవి ఇక నన్ను ఎలా చూసినాదే గంగదేవి నమ్ముకుంట పోయినాదే గంగదేవి నాకు రోగమల్ల ఉన్నదాట ఓ మాయిలో నాకు రోగమల్ల ఉన్నదాట ఓ మాయిలో నా సీఎంత చూసినాది ఓ మాయిలో చెయ్యిలు చూసింది కాళ్ళు చూసింది శరీరం అంతా చూసింది అమ్మా నాకు కుడికాలు కుట్టాదా ఎడమకాలు మంజా నాకు రోగమాట నిలువెళ్ళయ్యా అది రోగం అమాసకి అయిపోతానట పున్నానికి బుడ్డిపోతానట నేను సారలు నీళ్లు పోయే దూపైతున్నదంటే ఒరి గొల్లోడ అమాసకి అయిపోతావు పున్నానికి బుడ్డిపోతావు నువ్వు సచ్చేది ఖాయం సారడేం కర్మ సర్వేడు తెత్తా బిందడు తెత్తా అని బింద పట్టుకొని తల్లి అయ్యో బింద పట్టుకొని తల్లి అది నీళ్ళకు పోయిందే తల్లి అది కొనుక్కచ్చిందమ్మా తల్లి అది కోడలు ఉన్నదే తల్లి నేను కన్న కొడుకునమ్మా తల్లి నన్ను కన్న చూడరాదా తల్లి అది నాలుగు రాజ్యాలు తల్లి అది తిరిగిన సారడే తల్లి ఓరి నీళ్ళు దొరకవద్దే తల్లి అది ఏడెన్ను తిరిగినా తల్లి కైపురికేడే తల్లి అయ్యో నీళ్ళు దొరకవద్దే తల్లి నీరు మాయ చేత తల్లి నీళ్ళు మాయం చెయ్యే తల్లి గంగదేవి ఏడు రోజులు తిరిగినా ఏడేళ్ళు తిరిగినా కానీ ఎలక్కాయ బుర్రడు నీళ్ళు దొరకద్దు అరియర్య కష్టాల పాలు కావాలి గడిపి లోపల ఏలేని బాధలు కలగానే ఓ గంగాదేవి కొనకొచ్చిన కోడలు ఎక్కువనా కన్న కుమారుడు ఎక్కువనా నేను వనరాని మాటలు ఎప్పుడు వనడు దానికి లీలి అందుకే తండ్రి గంగదేవి గుప్పిచ్చి గంగమ్మ గుండంలా దొరికింది గుండవరాలు గిల్లిగిరా ఉదిగా దెబ్బలు మీదిగిరో ఉదిగా దెబ్బలు మీదిగి చేసింది చెరిగ పూలలో చెరువులు ఎండిపోయినాయి మల్లె పూలలో మడుగులు ఎండిపోయినాయి కోరంట పూలలో కోరాలి ఎండిపోయినాయి ఎక్కడ చూసిన నీరు లేకుండా మాయం చేసింది ఆ గంగదేవి ఎప్పుడైతే ఓ అమ్మ లీలి ఇవన్నప్పుడే ఇస్తా అంతవరకు దాకా అరియ గరియ కష్టాల పాలు చేస్తారా నా కొడుక మల్లయ్యో కొడుకు అభయ హస్తము దాపి కన్న తల్లి గంగమ్మ మఠాన మాయమై ఎప్పుడు మాయనో రారాజు మల్లయ్య పర్వతాల మీద ఉన్నాడు అటువంటి మేడలమ్మ బంగారు బిండ పట్టుకొని ఎట్ల పోతున్నది నీళ్లకు అచ్చకు తాసడుగు కొట్టాయి సడుగులో ఉన్న కంకారవయ్య రావమో నాచి నారి పోరి కంకారవయ్య రావమో నాచి నారి పోరి కొత్తాయి సడుగులో నా కంకార కంకారవయ్య రావమో నాచి నారి పోరి కంకారవయ్య రావమో నాచి నారి పోరి అచమల్ల తోట దాటే నిజమల్ల తోట దాటే బయల్లు చూడవట్టే ఆవల్య మేడలమ్మ బయల్లు చూడవట్టే ఆవల్య మేడలమ్మ అయ్యో ఆడికెళ్ళి మేడలమ్మ రామరామో ఆడికెళ్ళి మేడలమ్మ రామరామ అయ్య బయలన్నీ తిరిగినాదే రామరామ అయ్యో బయల్లెల్లు లేవు నారాయణో అయ్యో కొల్లోని మీద మన్ను రామరామో నేను కొల్లొన్ని చేసుకొని అవ్వలాలు అయ్యో ఏమి చూపబడాలేదే అవ్వలాలు నా తండ్రులార మీరెక్కడున్నారో నా అన్నలార ఏడుగురు బలిజోళ్ళు జట్టముండ కొడుకులార పబకారిముండ కొడుకులార పంచం మీరు నన్ను ఓడుకుంటురి పెళ్ళాలను పెట్టపోతురి నన్ను పెడితే పంచ పంచం లోపల నేను ఓడిపోతి అటువంటి గొల్లోడు నన్ను లగ్గం చేసుకొని సుఖ పెడతలేడు అయి పెడతలేడు అగో నా
యొక్క కోస మీకు గట్టిగా దొరుకుద్దాని కలకల కలకల కంట తల పెట్టుకుంట మేడలమ్మ బిందలు వట్టి తిరుగుతా ఉన్నాది నా సారడు నిల్లేమో నిల్లనలే బాయన పొడియడు నిల్లేమో నిల్లనలే బాయన అటువంటి మేడలమ్మ బిందె పట్టుకొని అరణ్య మాసం అంతా తిరుగుతాయి ఎక్కడ సారెండ నీళ్లు తెలువు ఎక్కడ కూడా ఎల్లీలు లేవు ఇక నా బ్రతుకు వ్యర్థమైపోయి ఆ పర్వతాల కొండవి నా గొల్లోడు సచ్చిండో బతికిండో అనుకోని మళ్ళీ చెట్టు కింద కూసున్నది ఆ మేడలమ్మ దేవుడు కళ్ళ చూసి అబ్బబ్బ మేడలమ్మ అని గర్వం వచ్చే కాలం వచ్చే నన్ను చేసుకున్న మొగడాన్ని చేరదియ్యవా చెంబల్లి లేవంటే అయ్యవా నీలెక్కేంత ఇక చూడమని చెప్పి సగం దేహం కుట్టాది రోగం తోటి పర్వతాల మీద ఉన్నాడు సగం దేహమేమో ఒక గంగరామ జిలిక వేగం గట్టి అగో గగనాల మీద కిలకిల కిల నవ్వుకుంట పోతున్నాడు రాజు మల్లయ్యో మళ్ళ సగం దేహము అగో రారాజు మల్లయ్య 25 ఏళ్ళ యువకుని వేషం కట్టి అగో అందమైనటువంటి దుడ్డెల మల్లయ్య వేషం కట్టుకొని 7 8 దుడ్డెలు కాజేసుకున్నాడు చిర్ల కోల కట్ట చేత పట్టుకొని మేడలమ్మకి ఎదురుంగా పోతా మరి పరాయి మొగడంటే పానమంటదా ఇంటి మొగడంటే ఈనమంటదా దాని యొక్క గుణం దొంగులుకుంటా అని రారాజు మల్లయ్య మేడలమ్మకి ఎదురుంగా రామ రామ కోదండ రామ కోదండ మాకు ఎదురుంగా దేవుడు కూడా వస్తా ఉన్నాడు అయ్యో రామరాజు పరై మొగన్ని కళ్ళా చూస్తాదా ఇక పలకారించి ఆడిదున్నాడా పరై మొగడంటే పలకరిస్తారా సూత్రని చెప్పి దాని ముంగడికేలే 7 దుడ్డలుగా చేసుకొని హై హై అనుకుంటా పోతున్నాడు రారాజు మల్లయ్యో దుడ్డల మల్లయ్య వేషం కట్టి వారి లోపల దుడ్డలు ఎప్పుడు మేపుదంలో పరిజోళ్ళ పిల్ల చూసి పొడిచేటి పొద్దు మెలగది పొద్దునగడు 26 30 ఆరాధ మల్లయ్య వేరుతున్నాడు దేవుడు అంట కూడదు లేక బయ్య మేడమ్మ ఏమనుకున్నది మరి పర్వతాల గారి కొల్లాడు వాడు అచ్చుళ్ళు బతుకుండా వాణి చేసుకుని నేను సుఖపడ్డానా ఈ ఏ కులమైతే తన వలసింది రమ్మ తన మునిగింది గంగా ఈ అడవిలయ్యా వాళ్ళున్నది పిల్లగాని దుడ్డలైనది ఎదుగుంటున్నాను ఎవరయ్యా మీరెవ్వరు ఎవరైతే ఆడేనా మానుకున్న భూమి మంజనావులు ఎక్కడ అవ్వలేని బిడ్డను అయ్యలేని బిడ్డను ఈడు మంచిగున్నది చోడు మంచిగున్నది ఆకుల గడిచేప వానందవాడ కోగల గడిచేప పొద్దులే వచ్చా నన్ను లెక్కలైత లగ్గములు వాడ అయ్యా దుడ్డలయ్యా దుడ్డలయ్యని చూసింది పొడిచేడి పొద్దు మెరిగాడు దియ్యోలే పున్నమయ్య నీల పూసిన తంగడ 60 రేఖలు 36 చంద్రరేఖ పంచబాణుడు కన్న మించు తేజంబు గలవాడు అబ్బబ్బా ఇతనితో ఒక్క రోజు భార్య అయిన నా ప్రాచరిత్ర లోపల నాకెంతో ఆనందం కలుగుతుంది అనుకోని నిన్ను లగ్గమంటానంటుంది ఆ మేడలమ్మ నీ పేరేం పేరమ్మా నా పేరు బలిజ మేడలమ్మ అంటారు బలిజ మేడలమ్మ మరి నాకు లగ్గవు లగ్గవని నాయం పడి పడ్డావు నీ మెడలోనా అవ మెడలోపల ఉన్నది మాంగళ్యం ఉన్నదే మారొక్క భర్త నీ కళ్ళ ఉన్నాడు ఆ భర్తని ఇచ్చిరో నువ్వెట్ల వస్తావు ఓ బామా కులంగికిలో సగ్గి మగవా మేడలమ్మ కాళ్ళకు మట్టెలున్నాయి మెడలోపల పూసలున్నాయి మంగళ సూత్రం ఉన్నది మొగడు ఉండంగా పరాయి మొగన్ని కోరిన ఆడది ఆడదిగా ఎందుకు కొరకు పెళ్ళాడుతావేమి మేడలమ్మ అర్థమైనక నన్ను కోరుకుంటున్నావు కారణం ఏంది అయ్యా దుడ్డలయ్యా ఓ దుడ్డలయ్యా పర్వతాల కాడ గొల్లోడు పాడబడ్డడు నన్ను లగ్గమాడిన వాళ్ళ వానికి నడమంత్రణ 4 రోగాలు కూడి కుడికాలు కుట్టాలి ఎడమ కాలు మళ్ళీ ప్రరస పుండు ఉన్నది ఆడి ఇప్పుడో ఎప్పుడో చచ్చిపోయే తట్టున్నాడు వాని కొరకు నీళ్ళకి వచ్చిన నేను పోయేదాకా బతికే తట్టు లేడు నిన్ను లగ్గం ఆడవయ్యా ఓ దుడ్డలయ్యా చేసుకున్న మొగడు చెడిపోయిండు కుట్టాయి రోగంతో కుళ్ళిపోతుండు అన్నిలిచిన నిన్ను వాడతా అంటున్నావు నీ శరీరం ఎప్పటికొక్క తిరుగుంటదా ఎర్రంగా బుర్రంగా ఉన్న నన్ను నా ఎంబడి పడ్డావు నా ముఖం ముడతలు పడదా నల్లటి ఎంటికెళ్ళి తెల్లవడయా కూకుంటే లేవరాదు లేట్ కూకుండా రాదు తర్వాత నా
అంతట్లకే రోగం వస్తుంది. నన్ను చూసి ఇంకో నీ వర్తావే ఓబామా మేడలమ్మ, నమ్మలేను నమ్మలేను నేను నమ్మలేను. నాకు తర్వాత నాకు రోగాలు వస్తాయి, నన్నెడతా ఇంకోని వాడతావు, నీ ఎటువంటి దాన్ని నమ్మరాదు. నమ్మకు నమ్మకు నమ్మకురో ఆడవాళ్ళ నమ్మకురో, నమ్మకు అరే నమ్మకు అరే నమ్మకు నమ్మకు నమ్మకురో ఆడవాళ్ళ నమ్మకురా, మరి ఆడవాళ్ళ నమ్మకురా న్యాయమైపోతావురా, నమ్మకురా ఆడవాళ్ళ మాటలకే అర్థాలే వేరుంటాయ్యా, మరి అవునంటే కాదంటారు కాదంటే అవునంటారు కాదంటే నమ్మకు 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 నమ్మకురా ఆడవాళ్ళ నమ్మకురా, నమ్మకు నమ్మకు నమ్మకురా మొదలు పెట్టడం లేదు. తప్పక నావి నిట్టం ఉంటే మీరు కాసేటి ఏడు దుడ్డలు అగో అరగుంచాల వడ్లు ఒక్క నిలకత్తాయి, అవి దంచాలే కోడాలే అన్నం వండాలే, ఒకవేళ అంటాక ఉడికినదంతా ఉడుకున్నదంతా ఇష్టమైతే రోనాయమ్మడత్తావా, లేకుంటే బాబా రోలే చనిపోవేమి బాబా, నాకు ఒక్కడికా ఉన్నది అగో ఖమ్మంగా ఉన్నదంతా, ఖమ్మంగా లేకున్నదంతా, ఉప్పు ఉన్నదంతా, ఉప్పు లేకున్నదంతా, నీ ఇట్టమైతే అత్త నేను చేసుకుంటా, లేకుంటే వెళ్ళిపోవమ్మా ఓ మేడదమ్మా. అయ్యా ఎట్ల చేసినా నేను ఒప్పుకుంటా పిలగం, కొట్టినా గానీ నేను ఒప్పుకుంటా పిలగం, తిట్టినా గానీ పిలగం నేను ఒప్పుకుంటా పిలగం, నువ్వు గంట కోపం వద్దే పిలగం, ఇప్పుడే రెండు కొట్టు చూడు, నీకు కోపం వస్తే ఇప్పుడే కొట్టవయ్య నేను ఒప్పుకున్నా అనటల్లకల్లా బామా, మరి అయితే ఓదంతా పేరే పేరు తల్లి పేరు చెప్పన్నా, అందరూ కానీ మళ్ళీ కాదంటే దానికి మంట, ఒకళ్ళకు పుట్టి ఒకళ్ళ పేరు చెప్పుకుంటానా, అసలు ఆయన పేరే చెప్పుతా ఊరుకుంటానా బామా, నా పేరు దుడ్డల మల్లయ్య నువ్వు మల్లయ్య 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 పేరు పెద్దల ఓను మల్లయ్య, పేరు పెద్దల ఓను మల్లయ్య, పర్వతాల కడుకోళ్ళు అని పేరు మల్లిగాడ పాడబడ్డది, నీ పేరు మల్లిగాడేనా, ఆ మల్లిగాని పేరు అన్నా తీసేయి, ఆ మల్లిగాని పేరు తీసేసి వేరే పేరు మల్లిగాడంటే నా శరీరం అంత మంట మంటది, ఆ పర్వతాల గీదు నోడు మల్లిగాడ, గొల్లు అని పేరు మల్లిగాడ, నీ పేరు మల్లిగాడంటే ఒప్పుకోను, ఎల్లయ్య పెట్టుకో రాజయ్య పెట్టుకో నర్సయ్య పెట్టుకో ఇంకయ్య పెట్టుకో ఏదన్నా ఒక పేరు పెట్టుకో గాని మల్లిగాని పేరు తీయమన్నది తల్లిదండ్రులు పేరు పెట్టిన పేరు నేను ఎట్లా తీస్తాను, ఇట్ట ఉంటే రా లేకుంటే వమ్మన్నాడు, ఆ పేరైతే నేను రానని పిండి పట్టుకొని నాకు మేడల మరో బయలుపోతాది, మనమంత తిరుగుతున్నదే ఎక్కడల్లా తిరిగినా గానీ ఎలక్కాయ పురేడు నెలలే పాయన మాగామ ఎండాలు మలిపల్ల కొట్టబెట్టనా, దమునమ ఎండాలు దండిగా కొట్టబెట్టనా, ఉగాది ఎండాలు ఉక్కుపొడి కాలబెట్టనా, ఈద ఎండాలు పెట్టనా, కింద ధరణి కాలనా, ఎన్నడు నడవలేదు రామ రామ నా ఎండమా చూడలేదే రామ రామ
అటువంటి మేడలమ్మ కల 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 కంట తడబెట్టుకుంటా ఆగో ఎక్కడ పోతుంది అన్నలారా అని అలా నా చేసుకుంటా పోతున్నది నా సార నీళ్లు దొరుకుతలేవమ్మో లోకాల శంకర ఎక్కడ ఓదివని ఆజ్ఞెత్తలేదు ఓ పార్వతీదేవి ఎక్కడ ఓదివని ఆజ్ఞెత్తలేదు అటువంటి మేడలమ్మ ఓటల కల్లారా రాజు మల్లయ్య తుండెల మల్లయ్య వేషం పందు పెట్టి ఒక్క పరిధిని భక్తి చూస్తా అని ఏమి యశాంరో యేషం కడుతున్నాడు అయ్యో ఏమి యశాంరో యేషం కడుతున్నాడు రాజు మల్లయ్య రో మాయల గల్లోడురా మాయల గల్లోడు మత్తుల గల్లోడు ఎందరు మాయలు దొరికిన కాని నారాజు మల్లయ్య ఎక్కువ మాయలు దొరకవు నా కచ్చబల్ల బండారి కైమంతరిచ్చి ముప్పందు మట్టి బండారు సంచి లోపల చేయి పెట్టి నా పిరిగడు బండారి ఒళ్ళు వీర కొట్టుకున్నాడు మా దేవుడేమో బండారు వాళ్ళు వినగొట్టుకున్నటల్ల కల్లా ఒక తురుక వేషం ఆ తురుక వేషము కడుతున్నాడు రామ రాజు మల్లయ్య చెట్టు జమదారి కుల్లలాయరా బంగారి పాకొల్లు బాలమందు పెట్టినాడు కుడి కన్ను కట్టినాడు సురుమా పెడతామన్నాడు ఎడమా కన్ను కాటి కళ్ళ పెడతామన్నాడు మెడలోన కట్టినాడు నింబోలు పూస కట్టినా కాలుకు కడతామన్నాడు కాదారి కల్లా కొడతా సంకరణ ఎత్తమన్నాడు దేకీస చెప్పమన్నాడు రూన్ టోపీ పెడతామన్నాడు సక్కనక్క మల్లయ్య బొల్లి గడ్డాము గడ్డమల్ల పెంచినాడు గుత్తేను సాలు మల్లయ్య వెంచినాడు గురుకావే శ్యామురాయ్య అగో తురుక వేషం కట్టుకొని దానికి ఎదురుంగబోత తురుకోళ్ళైతే బురుకేసి నన్ను సాతడంటదా మరి లేకపోతే వాళ్ళదో కులం మాదో కులం ఎందుకని పందుకుంటదా దాని భక్తి చూస్తానని తురుక వేషం కట్టిండు రాజు మల్లయ్యో జమదారి కుళ్ళలు అగో అందమైనటువంటి మెడ లోపల నింబోలు పూస కాలుకు కాదారి కమ్మ కట్టి ఒక కన్నుకు సురుమ ఒక కన్నుకేమ కాటిక పెట్టి నా సంఖలోన దేకీస చేసిండు రూల్ టోపు పెట్టి అగో కుత్తి మిసాలు పెంచిండు బుల్లి గడ్డం పెంచి అగో బంగారు పాకొల్లు పాదం అందు పెట్టిండు రాజు మల్లయ్య కులం లోపల ఇంత నడితే కదర తక్కువ అయిపోతుంది అని పిరికడు బండారి భూమి మీద కొడితే పుట్టుమంటే రోమయ్య చెలు పుట్టులు అందమైన గుర్రం అది ఒక్క గుర్రం గుర్రం బుట్టే గుర్రము కల్ల గజ్జలు బుట్టే ఈపున బుట్టే ఇంజమరైతే పొట్టున బుట్టే చింతమాని ముది మాణిక్యం ముద్దుగా బుట్టే పౌడల పేరు పయ్యల బుట్టే అరటకు మెత్తాలు అందమైన గుర్రాము అందమైన గుర్రం బుట్టే ఏ అందం గుర్రానికి ఏమంటున్నాడు ఏ నాము బిల్ల పెట్టను బట్టే నల్ల మందో పెట్టను బట్టే ఊటానిల్లు పొయ్యను బట్టే ముక్కు సరిగాలు పొయ్యను బట్టే గుప్పిటి దేవుడు గుర్రానికేనా ఏ మరివే తన్ను దేవుడు దన్నే మన్నుబడదొక్కే పొగలంచి దాల్లో పన్ను పడదొక్కే తమలంచి దాల్లో తౌడు పడదొక్కే టెక్కడెక్కి గుర్రాంరో దేవదారి గుర్రాంరో మెడలమ్మకి దొరంగరో తొక్కయ్య వస్తున్నాడు బల్లెల పిల్లారా నేరాలమ్మ రాజు మల్లయ్య దుర్గ ఏజు కట్టుకుని నిరుపుత గుర్రం నిజమని చేసి గుర్రాన్ని ఏసుకొని ఒక మేడలమ్మ ఎదురుగా ఎప్పుడు వస్తున్నాడు బలియ మేడలమ్మ చూసింది అడవిలో తురుకోడు ఉనగి వస్తున్నాడు మరి పర్వతాలకు అడి కొల్లోడు వాడు లక్ష్యంలో బతుకొని తురుకైన చేసుకుంటాడు ఎవరయ్యా మీరెవరు మానుకొన్నా పూలు మంజనా పూలు ఎక్కడ ఈడు మంచిగా ఉన్నది చోడు మంచిగా ఉన్నది వాకునకడు చెప్పున ఆనందాడ పోకనకడు చెప్పున పొద్దులైన ఉత్సవం అయ్యయ్యో అనే పిల్లగా ఓ తురుగయ్యా అరే నాకే గుర్రం మొగ
చాలా ఉన్నావు. అరే నీకే చుట్టే నాకే గుర్రం హట్ హట్ గుర్రం దిగేమో ఆడలేని కత్తే గుర్రం దిగుతా గాని అడవి లోపల ఒక్క దానా ఉన్నావేమి? అయ్యా తురకయ్యా నాకు ఎవరు దిక్కు లేరు దీము లేరు. అరే నీకి నాకి ఏమన్నా ఉన్నా? ఏమి లేదు ఏమి లేదు. నన్ను చూసి అయ్యా తురుకయ్యా అయ్యా తురుకయ్యా అని నాకి ఎంబడి వేసుకోమంటున్నా. అరే నాకి నీకి జోడి. అరే బీబీ అచ్చా అరే నిన్ను చేసుకుంటే బామా అయ్యో నిన్ను చేసుకుంటే బామా నాకు మనసు నిండు బామా నీకు నిగడతానమ్మా బామా ఓరి నిగడతానమ్మా బామా దానికి ఒక్క మాట ఉందే బామా ఏ బామా ఒక్క మాట ఉందే బామా అరే మాకి కులం లోపల అరే ఇవ్వాలొచ్చిన గాని నిగడతాం మాది కులం లోపల కలుపుకుంటాం కానీ బీబీ అరే నీకు నాకు బోత్ అచ్చాయ అరే నీది కులం మాది కులం మాది కులమా కాదు అరే నీకి కులం నాకి కులం ఒక్కటి కాకపోయినా నా మీద ప్రేమ వేస్తా ఉన్నా తప్పకుండా నీకు నిగడతా కానీ మా తుర్కా కులం లోపల పీరిల పండగ అత్తాది దానికి పాట నేర్వాలే ఎట్లా సోడి బియ్యము తమిడి బియ్యం తగ్గరొట్టెలో ఓరి మానడి బియ్యం మలిల ముద్దాల చన్నావు చన్నలాల అటువంటి పాట నేర్చి అగు రొట్టె చేసి మళ్ళీ ఉంచుకాలి రొట్టె మాడిపోయినా మళ్ళీ కమ్మగలేకుండా మారు మారు దెబ్బలమ్మ ఓబామా నిన్ను నేను కొడతానమ్మా ఓబామా ఇక ఓర్చుకుంటేనేమో ఓబామో ఇక నా చెప్పరాయ రాయ ఓబామా మాది కులం లోపల బుర్కా వేస్తాం కానీ తప్పు చేస్తే మీ తల్లికి తండ్రికి కూడా భయపడకుండా దంచుతాం ఇట్టముంటారా లేకుంటే అందుకండి మగ బల్లి పిల్ల బల్య మేడమనుకుని తురకైనా చేసుకుంటే బురికేసి చేస్తాడు అయ్యా తురకైన పుదనని ఎత్త చేసినాను పిలగం నేను ఒప్పుకుంటా పిలగం పుట్టినా గాని పిలగం తన్నినా గాని పిలగం తిట్టినా గాని పిలగం నేను ఒప్పుకుంటా పిలగం నన్ను లగ్గవాడు పిలగం నన్ను లగ్గవాడు పిలగం నీ ఊరి ఎక్కడుంది పిలగం నీ తల్లి పేరు ఎంది పిలగం నీ తల్లి పేరు ఎంది పిలగం నీ పేరు ఎంది పిలగం అయితే మన ఎట్లా చెప్తా చెప్పుకుంటా కానీ నీ పేరు ఏంది నీ తల్లి పేరు తండ్రి పేరు చెప్పమంటుంది ఆ మేడలమ్మో మళ్ళీ ఎక్కువ గుండెలు గుబేలు ఉన్నాయి కార్యాలు చల్లవాలి నేను ఒకరి పుట్టి ఒకరి పేరు ఎట్లా చెప్పాలి ఆకు పుట్టింది తెలుగ కులం లోపల తుర్క వేషం కడితే నాకు ఏమి బాధ ఇది ఆదిల నారాయణుడు నారాయణ ఆది లక్షణాగ దీప నాగ దీప నారాయణ శంభుదేవా శంభుదేవో శంభుదేవా లేని బాధ లక్షణ కో నాయన నేను ఏం పేరు చెప్పవాలే ఓ నాయన ఏం పేరు చెప్పవాలే ఓ నాయన నా వల్ల వల్ల మల్లయ్య మల్లయ్యరు నా వల్ల తేరుతున్నాడేమో మల్లయ్యరు నా కొడుకోడు మల్లయ్య మల్లయ్యరు నా కోలితో ఉన్నాడేమో మల్లయ్యరు అల్లలాలు అక్కలాలు అలగించే దాతరాలు ఒకరి కొట్టి ఒకరి పేరు నేను ఎట్లా చెప్పాలి అందులోపల ఇందులోపల కల్పితానికి నేను చెప్పపోతే రారాదు మల్లిగాన్ని మా తండ్రి పేరంటవా? మా తండ్రి పేరు శంకర్ శేత్మమ్మ. తల్లి పేరు? మా తల్లి పేరు బీబీ రాంబా. ఈ పేరు? నా పేరా మలుకు మల్లోజిని. ఏమయ్య మల్లయ్యో మల్లయ్యో పేరు విన మన వాడ మల్లయ్యో ఈ పేరు బిడ్డల ఓను మల్లయ్యో మల్లి గారి పేరు కూడా మల్లయ్యో పేరు చెయ్యి మల్లయ్యో అయ్యా తురకయ్య పర్వతాల గారి గొల్లైన పేరు మల్లిగాడ పాడుపడ్డది అడవిలో దుడ్డలైన గల్చిళ్ళు వాని పేరు మల్లిగాడ పాడుపడ్డది తురుగు వల్ల మల్లిగాని పేరుంటదా ఓ తురకయ్య బడేమియా సోడేమియా బాష్మియా ఇటువంటి పేర్లు ఉంటాయి గాని మలుకు మల్లోజన్న పేరుండదు. ఇది అబద్ధం పేరు చెప్తున్నావంటుంది ఆ మేడలమ్మ.
మాన ఉలంత ఒక్కటే మతములు వేరైన మాన ఉలంత ఒక్కటే పూలవన్నీ వేరు పూజ ఒక్కటే పశులవన్నీ వేరు పాలు ఒక్కటేనే ఓబామనేడు పురాణ ఉంటే అగో క్రైస్తవుల పేరట బైబిల్ ఉంటే అటువంటి హిందువుల పేరట అగో గీత అనేది ఉంటుంది మూడు పుస్తకంబుల సారం ఒక్కటే మనుషులంతా ఒక్కటే మతాలు వేరు నేను రారాజు మల్లయ్య పేరు పెట్టుకున్నానంటే నా తల్లి తెలుగు దేవునికి మొక్కుతే అగో తెలుగ మల్లన్న దేవుడట ఆ మల్లన్న పేరు మీన నేను ఉట్టినట అందుకొరకే ఆ మల్లన్న పేరు కలవాలి తురుగ దేవుని పేరు కలవాలి అని మా తల్లి తండ్రి నన్ను ఆలోచన చేసి మలుకు అంటే తుర్క దేవుడు మల్లయ్య అంటేనే ఓ తెలుగొల్ల దేవుడు అవి రెండు కలిపి నా పేరు పెట్టిండ్రే ఓ మేడలమ్మ ఆ పేరు నీ వెంట తీసిటోంది కాదు నువ్వు నీ ఇట్ట ఉంటే ఆ పేరు మీద రా లేకుంటే లేదు అన్నాడు నీ పేరు బిడ్డల్లో నువ్వు వద్దు నేను నీళ్లు పట్టుకొని పర్వతాలకి కోతనన్నది బొమ్మని చెప్పి తిరుకైన మఠాన మాయమైపోయి అగో పర్వతాల మీద దేవుడు కూర్చున్నాడమ్మా ఓ రామ రామ పర్వతాల మీద దేవుడు ఉన్నాడు అటువంటి ఒక మేడలమ్మ బిందె పట్టుకొని కల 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 కంట తడ పెట్టుకుంటా అరణ్యవాసం అంత తిరిగినా గాని ఒక ఆశయకుంటే నీళ్లు దొరకలే ఇక నా బ్రతుకు వ్యర్థం అయిపోయే నేనెందుకని కోని వలవల బాలవల తేరుకుంటా నారాయణ భగవంత రామ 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 రామో రాజులమ్మ రాడవేలి రామ రామ ఓరి మండలాన వేద అయ్య మా దేవా దేవ దేవ రామ రామో నేను ఉండరాదు భూమి మీద రామ రామో నా వల్ల వల్ల మేడలమ్మ మేడలమ్మో అయ్య వలా పోతా ఉన్నదమ్మ మేడలమ్మో నా మేడలమ్మ అశోక మాట రామ రామ నా దేవుడల్లా చూచినాడే రామ రామో కల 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 మేడలమ్మ కంట తాడ పెట్టుకుంటే బిందె పట్టుకోని ఎన్ని చెర్లు ఎన్ని కుంటలు రేణగాలి నీళ్లు దొరకలే పర్వతాల మీదుందా రారాజు మల్లయ్య కన్న చూచిండు గుండెలకు వేలువన్నది కార్యాలు చల్లు అని ఎంత చెడ్డ నా పెళ్ళాము కాదా అది బాధపడుతున్నది అది కష్టపడుతున్నది అగో తప్పకుండా దానికి నీళ్లు దొరికితే ఉపాయం చేస్తున్నాను అమ్మ గంగదేవి చేసి ఎక్కడున్నదే గంగదేవి నీ కోడను కట్టపడ్డది మత్తుగా బాధపడ్డది ఇక తనకి నీళ్లు దొరికి అంటుండు రారాజు మల్లయ్యో గంగదేవి బుగ బుగ గంగదేవి ఎప్పుడు బుగ్గటిచ్చింది ఒక మనిషి పల్లె మేడలమ్మ చూసింది ఊరి గొల్లోడ నువ్వు చచ్చినవో బతికినవో నీళ్లు పట్టుకత్తున్నానని కాలు చేయి శుద్ధి పెట్టుకొని ముఖవార్తను చేసుకొని దోషులు నీళ్లు తాగి బిందెలు నీళ్లు మెత్తుకొని ఒక నెత్తి విని పెట్టుకొని పర్వతాల కొండ పెట్టుకి పల్లె మేడలమ్మ ఎత్తబోతుంది పర్వతాల కొండగుర రామ రామ మేడలమ్మ వస్తుంది రాజు మల్లయ్య బొమ్మల దేవుడు రత్తు వెలకమిడి గొల్ల కొబ్బరి పెట్టుకొని మంగళవారం కొట్టి మంగతుడు కోల పట్టుకొని ఒక ఒదిగి ఒదిగి పండుకున్నాడు దేవుని వేది కట్టారు రామ రామ ఏమని మాటాలంటారు మేడలమ్మ ఏమిటయ్యా గొల్లయ్యా గొల్లయ్యా గొల్లోడని నీళ్లు కూడా తెచ్చిన గొల్లయ్యో గొల్లయ్యా అంటే పాటు పాటు గొల్లయ్యా గొల్లయ్యా అటువంటి మేడలమ్మ బిందె తోటి నీళ్లు తెచ్చిపో గొల్లయ్యా నువ్వు కోరుకున్నట్టు నీళ్లు తెచ్చిన నేను పరమ పతివ్రతను నన్ను మెచ్చి గంగదేవి నాకు ఉతకాలిచ్చే అవి పటుబడు అని పోతున్నది ఆ మేడలమ్మో నేను రోగపోయినని నన్ను విడిచి దుడ్డలోనికి నీళ్ళన్న వయ్యాలే దుడ్డలోనికి నీళ్ళన్న వయ్యావు గురికైన చూసుకున్నావా గురికెత్తాలనుకున్నావా గురుకొల్ల ఎంబాడి నువ్వెత్తబోయినారే దుడ్డలోని ఎంబాడి పోయినారే గురుకొల్లక పోసినా దుడ్డలోనికి పోసినా నీళ్ళు వద్దు రామ రామ నీళ్ళ మీద
ఎంబడి పోసిన తురుకైన మంచుకున్నాడని తురుకైన ఎంబడి పడ్డావు ఆయనక పోయి నేను నాకు పట్టయమ్మా ఓ మేడలమ్మా నీకు దయ్యం చెప్పిల్ల భూతం చెప్పిల్ల నేను రోణి ఎల్లరో కొట్టంగా దండి ఎల్ల దంచి కొట్టంగా తిరిగి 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 కట్టబడి నీళ్లు తీసుకత్తకు ఒక్క గుద్దుంటే ఆయనకు పోయి తురుకైన పోయి అనవరు నీళ్ళు వత పడవయ్యా ఓ గొల్లయ్యా వత్తనని ఎప్పుడన్నదో అటువంటి దోషుడు పట్టిండు రారాజు మల్లయ్య ఆ దోషుడు పట్టి తాగినట్టు తాగిండు గుక్కిట్టిండ నీళ్ళు పట్టుకోని లోపల మధ్య లోపల తలుచుకున్నాడు అగో మండోళ్ళ శీరమీన ఉప్పు ఉప్పు అని ఊంచితే ఆగో శివు రక్తమై కుర్తున్నది ఆ మేడలమ్మతో గుక్కిట్టిండ నీళ్ళు పట్టుకొని శీరమీన ఊంచిండు ఊంచగల్లకల్లా శివు రక్తం గుర్చగల్లకల్లా శివ శివ ఎంత పని అయిపోయా కటకట నీ కడుపు కాలిపోను మండోళ్ళ శీరంత మరకలు చేతి అని బందుకు పోయి దురుపుకొని రే గొల్లోడా ఇంటి పిల్లలు ఓడు అంజమైన ఓడు కత్తివి నీకు ఎవరి పిత్తకుంటది గంగా తుది రాయన్నది దక్కల్ని ఉనగది నీకు పిల్లని నా మండల చీర మరకలు చేసిన గొల్లవాడ నీకు పిచ్చకుంటుంది రాజన్నల్లి దక్కల్ని సింది మాదిగిది నీకు ఎవరి పిల్లని ఎవరంటుంది ఆ మేడలమ్మా చిన్నవాడు నువ్వు ఎంత నీ లెక్క ఎంత నీకు దగ్గారో సంతి నల్లారో సంతి నల్లారో నేను చెప్తాను ఏడీకి ఎదిరిల్లు కడతాను పల్ల చేసే టీ సంకల్లారో కుదిపిస్తాను ఎన్న చేసే టీ ఎన్నుల్లానే కుదిపిస్తాను నాకు ఎవరు పిలిచి పిల్లని అందానికి పోదలకు పిచ్చకుండది గంగెత్తుంది రాయన్నది దక్కలు పిల్లని లైన్ పట్టి మేడలమ్మా ఇంత గర్వం పనికి రాదు చేసుకున్న భర్తను చెడనాడుతున్నావు నాకిట్ట కోపం వచ్చన ఆగో కాలు తొక్కి కళ్యాణం ఆడి ఏలు పట్టి పోరు తిరిగి నీకు దగ్గ సక్కదనడ సుక్కం తెచ్చి సాటికి సమితి తెత్తా ఏటికి ఎదురులు కట్టిస్తా నా మైవ నీకు తెలివలే ఓ మేడలమ్మా పోతున్నా పోతున్నా ఒబామా నేనెళ్ళి పోతున్నా ఒబామా కడుపల్ల దాటినాక ఒబామో నీకు నేను దక్కవోనే ఒబామా నా కడుప లోపల ఒబామో నా కన్నతోడి చూడవాలే ఒబామా పంటూ పంజాము ఆ దేవుడు మల్లయ్య కట్టినాడు రామరామా మగవా నీ తోడి నేను పంటు పంజాము కట్టి పోతున్నది గర్వ మంచి నీకు దగ్గ సమితిని తెత్తనని పోతున్నాడు రారాజు మల్లయ్య రారాజు మల్లయ్య 12 ఏళ్ళ పర్వతాలు ఏలబట్టే మరి పయ్య పర్వతాలు అయితేమో నేను లేకపోతే ఎవడను లగ్గం కానుడు మూర్తం కానుడు నా పర్వతాలు ముట్టుకుంటే పయ్య పర్వతాలు అయిపోతాయి ఏదన్నా ఉపాయం చేసి నేను అందరినీ కావలి పెట్టి పోతానంటుండు రారాజు మల్లయ్య అందరికి పెద్ద ఆది గణాధిపతి నా యొక్క గణపతి అన్నయ్యని పిలిచి నా గట్టుకు కావలి పెడతానంటుండు ఆ దేవుడేమో అన్నా గణపతి
శరణు శరణు నాయక శరణు జేతు నాయక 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 ఓయ్ స్థిరముగా నిన్ను వేడితి కరుణించరగన నాయక స్థిరముగా నిన్ను వేడితి కరుణించరగన నాయక ఓయ్ స్థిరముగా నిన్ను వేడితి కరుణించరగన నాయక స్థిరముగా నిన్ను వేడితి కరుణించరగన నాయక ఎలుక వాహనంబులెక్కి ఏలి తీవి జగములన్నీ వాహనంబులెక్కి ఏలు తీవి జగములన్నీ కరుణ తోడ తమ్ముణ్ణి కాపాడు నాయక ఓ గణపతి అన్నయ్య ఎక్కడున్నవో నీ బంధ వాంచనని రారాజు మల్లయ్య ఎప్పుడు విరిశను నా ఎలక వీణ కూచుండి గణపతి ఎలక వీణ కూచుండే గణపతిరా నా మూషిక వాహనం పో గణపతి ఉజ్జగముల కెల్లా గణపతి నా తమ్ముడార మల్లయ్య మల్లయ్యో నీకెవి బాధలొచ్చే ఓ తమ్ముడా నీకెవి కట్టమచ్చే ఓ తమ్ముడు వస్తున్న వస్తున్న ఓ తమ్ముడా అగురోరి తమ్ముడారా ఓ తమ్ముడు తమ్ముడా నీకేం పర్వలేదు తమ్ముడా అని గణపతి వచ్చి రారాజు మల్లయ్య నువ్వు భయపడకు బాధన ఉన్న పొగులు పడకు బుధాన ఉన్న నీ భార్య అన్న మాటలు నేనిన్న కొనుకొచ్చిన కోడలు ఎక్కువ నా తోడవుతున్న తమ్ముడు ఎక్కువ తప్పకుండా పర్వతాలు కాపాడే జిమ్మదారు నాదన్నాడు గణపతయ్య మళ్ళా తూర్పు కొండకొచ్చే మరి ఒక గణపతి కావలి పెట్టిన తప్పకుండా నా యొక్క మ్యానమాన అగో కరణాల పుట్ట లోపల 12 శిరుసుల ప్రతాప నాగన్న నాగన్నను వేడుకుంటానంటుండు రారాజు మల్లయ్య ఎక్కడున్నావో తప్పక రమ్మని రారాజు మల్లయ్య అటువంటి యొక్క పదేళ్ల పప్పది పెట్టి 5 అరది పెట్టి నాగా నాగ దిగురా నా తండ్రి దిగురా అయ్య దిగురా ముద్దులు అయ్య దిగురో నాగ దిగురా నా తండ్రి దిగురా అయ్య దిగురా ముద్దులు అయ్య దిగురా నాగ దిగురా నా తండ్రి దిగురా అయ్య దిగురా ముద్దులు అయ్య దిగురా నాగ దిగురా నా తండ్రి దిగురా అయ్య దిగురా ముద్దులు అయ్య దిగురా నిండు ఉన్నము నాడు పండు తెన్నెల కాసే నిండు ఉన్నము నాడు పండు తెన్నెల కాసే సర్వజ్ఞనం బట్టి సందామని మింగే బుజి బుజి రే పెళ్ళె ముద్దు లగన మాయ పగ పాక రే పెళ్ళె పక్కల లగన మాయ రాజు గారి కర్షీవి సంబోసి మర్చి పొందవు నాగ నాగ దిగురా నా తండ్రి దిగురా అయ్య దిగురా ముద్దులు అయ్య దిగురా నాగ దిగురా నా తండ్రి దిగురా అయ్య దిగురా ముద్దులు అయ్య దిగురా మొయ్య మొయ్య నాగన్న మోతల్లు పెట్టుగా పర్వతాల కొండకు నాగన్న వచ్చన నాగన్న రాగడా మల్లన్న దూజన పాదెల్ల పబ్బకి పబ్బకూరు పెట్టరా తల్లి తోడ పుట్టిన తండ్రి రోమారో మామా ఉన్నవా పన్నెండు ఎల్లాయ పర్వతాలు ఏరినా నా భయ్య పర్వతాలు చెయ్యకు మామయ్యో మామా మామయ్య 12 సుంది పర్వతాలు ఏరుతున్నా అగో ఆ పర్వతాలు భయ్య పర్వతాలు చెయ్యక తోకాలు వేసుకొని చుట్టూరుగా తిరిగి కొండ చుట్టూ తోక మీద పడగ పెట్టుకొని కావాలుండే ఓ మామ మల్లయ్యను మార్గని ఎంచుకుని దాకా నీ పర్వతాల కాపాడతామని ఆ యొక్క పడిగ తోడు చెప్పే అడిగేని మల్లయ్య గంగదేవిని వేడుకున్నాడు గంగ చూత నా కన్ను తపమ్మన్నది అప్పుడు మల్లయ్య ఊకుండలేక ఉక్కు ఈ గొల్లాలు ఆ సిక్కు ఈ తారాలు ఊకిన్న ఊగైరో ఆ ఉక్కు దర్వాజ కదిలించిన కదలదురో ఆ కంతు దర్వాజ అడ్డాలు పెట్టేనా మాడికెళ్ళి దేవుడుగో పర్వతాలే దిగేనా మాడికెళ్ళి దేవుడు పర్వతాలు దిగిండు పర్వతాలు దిగడల్ల కల్ల పర్వతాల కింద మనం నేను రోగపోని వేషం తోటి పోతే నా తల్లి ఏమంటది నా తండ్రి ఏమంటది భూలోక ముట్టనున్నది భూలోక మృగం ఒక్క బల్య మేడలమ్మకి అవుతారం చూపించినా గాని ఇటువంటి రూపం ఉండరాదు అనుకోని శరీరం మీది కౌశల తిట్ట ఉన్నాడు రోగపొక్క కౌశేనా రోగపు కౌశని తీసేనా చెట్టుకే వేసేనా రోగపు కౌశని తీసిండు చెట్టుకే చెట్టు తిరిగడు బండారి భూమిని కొడితే పాలగుండం నీలగుండం పుట్టే పాలగుండం లోపల మొదలు తానవాడి నీలగుండం లోపల ఎదుగు తానవాడి రారాజు మల్లయ్య పోతుంటే పరిచేడు పొద్దు 8 ఏడు దియోడు పున్నమ ఎన్నీల పూసిన తంగడ 36 రేఖలు 36 చంద్ర రేఖలు
జగ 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 మెర్తున్నాడు రమ్మిదా దేవుడు దేవుడు పోతా ఉన్నాడు రమ్మిదా దేవుడే దేవుడు పోతా ఉన్నాడు ఈ పర్వతాల నిదరా ఏడలమ్మ చూసరా పర్వతాల నిదరా ఏడలమ్మ అటువంటి రారాజు మల్లయ్య ఒక ఎలుగంట దీపోలే దేవుడు వయ్యతో దేశమల్ల వెలుగులు మల్లు వయ్యతో మండలమన వెలుగులు ఆ ఎలుగు కడ ఎలుగులు నా మేడలమ్మ గల్ల పడ్డే అమ్మ ఓ రామ రామో ఎప్పుడు పోతున్నాం ఒక బల్య మేడలమ్మ చూసింది బల్య మేడలమ్మ చూసి రారాజు మళ్ళీ చూసి గిరగిరగిర తిరిగి ఒక్క మూడు గంటలు మురుసలి వల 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 మేడలమ్మ యుద్ధం వల తేరుతున్నది రామ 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 మాటలంటే మారు పిల్ల కొరకు పోవచ్చే వారంటే ఒక్కదాన్ని కాకపోతే 20 మందిని ఎంత పెట్టుకొని వచ్చిన దెబ్బలు కొట్టి అవ్వలేని బిడ్డనైతి ఓ దేవుడు అవ్వలేని బిడ్డనైతి ఓ దేవుడు అయ్యలేని బిడ్డనైతి నారాయణ అయ్యలేని బిడ్డనైతి నారాయణ అత్త చెప్పిన పిల్లని గంగ అత్త తోటి చెప్పుకుందా మామ చెప్పిన పిల్ల గంగ మామ తోటి చెప్పుకుందా కులం చెప్పిన పిల్ల గంగ కులం తోటి చెప్పుకుందా ఎవరితోని చెప్పుకుందు ఓ దేవుడు వాడి బిడ్డ నేను కానే ఓరేనుక వాడి బిడ్డ నేను కానే ఓరేనుక ఎక్కడాను ఉన్నావమ్మా ఓరేనుక తమ్ముడు మల్లయ్య ఓరేనుక వాడి బిడ్డ రేణుక ఎల్లమ్మ ఎక్కడున్నవి నీ తమ్ముడు రారాజు మల్లయ్య వాడు కాని మాటలకు వలిగి మారు పిల్లకు పోతున్నాడు వడ్డమన్న తిరగరాడు ఓరేనుక తమ్మున్న మలబరాదు వాడి బిడ్డ అది బిడ్డ రోసి మాతారా పరాశక్తి తమ్ముడు రారాజు మల్లయ్య దేవతలందరూ ఊపి తోడి కళ్యాణం ఆడితే నువ్వు బండారు లేని కళ్యాణం ఆడనన్నావు నా తమ్ముడని ఎరుక చెప్పి ఒక తురుకుల పట్నం లోపల ఒక ఊదుగడ్డ బండారి గడ్డ కుంకుమ గడ్డ నవ ధాన్యాల గడ్డ బండారు గడ్డ చెప్పింది నేను అక్కని పాంచన ఉన్నావు నువ్వు నా తమ్ముడవు నేను ఎక్కను తమ్ముడు వాడి దాని మాట లాకు ఓ తమ్ముడు చెల్ అని ఎట్ల పోతావు రా ఓ తమ్ముడు నువ్వు అని ఎల్ల పోతావారా నా తమ్ముడు కొంచెం పాడించదు రా ఓ తమ్ముడు.